কদিন থেকে কামাই নাই, এই চুল কাটার এই যে হিন্দি দেশ ওখান হিন্দি দেশকে আমি পাইমনি না পাইম জানতো আগত দেখুন চুল দিয়ে কাটিয়েছেন দেয়া কাকায় পান কয়েকটা কাস্টমার জান করিয়েছেন দেয়া তাড়াতাড়ি জান। হ্যাঁ, চুল কাটলে 1 আনা, দাড়ি চুল 2 আনা, মালিশ বিনামূল্যে ফ্রি। কে কাটবেন? চুল কাটলে 1 আনা, দাড়ি চুল 2 আনা, মালিশ ফ্রি। কে আছেন? চুল কাটলে 1 আনা, দাড়ি চুল 2 আনা, মালিশ বিনামূল্যে ফ্রি। এই বাড়ি দিয়ে থেকে ধরো এগুলো দেখতে দেখতে যান। चूल काटले 1 आना, दाढ़ी चूल 2 आना, फ्रीते मालिश। तुम क्या करता है? हम चुली काटता है, चुली काटी अमी चुली काटी नापित अमी नापित चुली काटी। क्या बोलता है? समझ में नहीं आता है। चुली काटन मुई चुली बुझिस ने भाषा देशी भाषा बुझिस ने चुली काटन क्या बोलता है? समझ में नापित नहीं नापित आता है। मुई नापित चुली काटन चुली कैची से चुली काटे ना और चुली काटता है हम चुली। बाल बाल काटता है। हाँ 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 इधर से जाओ तुम। ঠিক আছে আজ একটা কাস্টমার পালুন, কাস্টমারটাও গেল চলিয়ে কোনো কাম হলে কোনো ভাষা বোঝে না, উইয়ের ভাষা মুই বোঝম না, আজ কাস্টমারটাও গেল চলিয়ে। এই इतना गर्म लगता है। बोलो ना। नापी तो नहीं आता है। কাটলে 1 আনা, দাড়ি চুল 2 আনা, মালিশ ফ্রি। কে করবে? बाल काटना है। চুলি কাটি আমি नहीं समझते। চুলি কাটক মুই চুলি नहीं बाल ऐसे यही तो। চুলি কাটি। হ্যাঁ চুলি কাটি ठीक है, ठीक है। চুলি কাটিং করবেন? हाँ, তাহলে চুলি কাটিং করব, ठीक है, ठीक বুঝছেন? है। তাহলে আমি ব্যাগ ট্যাগ বাইর করি। ठीक है, আচ্ছা ঠিক আছে, আমরা চুলি কাটিং করি যাচ্ছি, ठीक है। বুঝছেন তো? ফির हाँ हाँ। बाल काटने हैं कितना पैसा? कितना पैसा? ओ नहीं, 100 টাকা একটা বাল কাটেगा 100 টাকা। इतना देर नहीं काटा है हम। 100 টাকা বেশি হয়ে গেছে। है। হ্যাঁ हाँ हाँ 20 रुपया 20 भागो इधर से जाओगा। 100 টাকা 100 টাকা 100 का नहीं है 100 টাকা নিব। ना। 100 টাকা করে কাটবেন না কাটবেন বোঝেও না ভাষা, কি সাথে কাস্টমারে গন্ডগোল হয়ে যায় রে। হেই ভালো লাগে না, মুই এলা কি করম, কাস্টমার একটা পালন না, ছাগল একটা ব্যবস্থা করা হয়। ছাগল একটা দেখা পাইছাম, এই ছাগলের চুল দাড়ি কাটা খাবি, উপায় নাই, কাস্টমার ধন নাই, কি করি মারাই ছাগলের চুল দাড়ি না। এ ছাগল ভাই, তোরে চুল কাটি মুই আজকে, রাখিস তোরে চুল কাটি আজকে, না করিস। আর তো চুল কাটি পাক না, তোরে দায় চুল কাটি দেন তো ছাগল ভাই, চিরুনি দিয়ে যা, ছাগল ভাই, চিরুনি দিয়ে যা।